లియోరా కూర్చో సీట్ కూర్చో. మాత్రం ముట్టిస్తా పట్టుకో జయజకే చూడు. ఇప్పుడు ఫోటో దేవుడు కాదు, భక్తితో దండం పెట్టాలి. దండం పెట్టు, దండం పెట్టు, దండం పెట్టు, దండం దండం. లేదు అయిపోయింది ఒకటేసారి. అయ్యో లియో ప్రసాదం లేదు ఇవాళ. లియో ప్రసాదం లేదట. నువ్వు కూర్చో కూర్చో. అదే ప్రసాదం అనుకుంటా. మళ్ళీ పెడతా. మమ్మీని అడుగుతాను. అడుగు మమ్మీని ముట్టిస్తాను. చాలు ఇక చిక్కక్క ముట్టియాలి. ముట్టి ఇక అయిపోయింది. నీ వంత అయిపోయింది నానా. ఏవో ప్రసాదం లేదు పో. లేదు ప్రసాదం లేదు. వానికి పెట్టవా? వానికి పెట్టవా? నీ ఇప్పుడు బొట్టు పెట్టానా? ఇక్కడ తులసి కాడ కాల్చుదేరా. మళ్ళీ వరకు వాతులు కాల్చుకుంటాం. నిలబడి ఇచ్చుకున్నాను. చూపించినాడు డాడీ డాడీ అలా తీపి పువ్వులు ఉండేది, బంతి పూలు ఉండేది. ఇక అలా పెట్టి చెక్ ఇక పూందే నాన్న. ఏట్రా ఇటు కూర్చో. ఏందన్నా మళ్ళీ రోజు మమ్మీ దగ్గరే కూర్చుంటాను. కానీ ఎండ కూర్చుంది. ఇట్లా వస్తే ఇట్లా రౌండ్ రౌండ్ మంచిగా పోయి ఇట్లా రౌండ్గానే చిన్న మంచి డిజైన్. చికెన్ పూలు